আনুষ্ঠানিকভাৱে তেতিয়া NRHM বুলি কোৱা হৈছিল, ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য অভিযান, আৰু পৰৱৰ্তী সময়ত তাক নেশ্যনেল হেল্থ মিছন বুলি কোৱা হয়। আমাৰ নেশ্যনেল হেল্থ মিছনৰ কাম আৰম্ভ হৈছিল। 2001 আৰু 3 বৰ্ষত অসমত মেটাৰ্নেল মৰ্টিলিটি অৰ্থাৎ সন্তান জন্ম দিবলৈ যাওঁতে প্ৰসূতিৰ মৃত্যুৰ হাৰ প্ৰতি লাখ লাইভ বাৰ্থৰ বিপৰীতে 490টা আছিলে, আৰু দেশৰ ভিতৰতে সেয়া আটাইতকৈ বেছি আছিলে। যেতিয়া 490 অসমৰ মেটাৰ্নেল মৰ্টেলিটিৰ সংখ্যা আছিলে, তেতিয়া দেশত মেটাৰ্নেল মৰ্টেলিটি আছিলে 301টা। অৰ্থাৎ অসম আৰু ভাৰতৰ মাজত প্ৰায় 200 পইণ্ট বা 200 সংখ্যাৰ পাৰ্থক্য আছিল, আৰু ই আমাৰ ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ জৰাজীৰ্ণ পৰিৱেশটোক প্ৰতিনিধিত্ব কৰিছিল। ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য অভিযান আৰম্ভ হোৱাৰ পিছত ই ক্ৰমাগতভাৱে হ্ৰাস পায়, আৰু এই যিটো হ্ৰাসৰ গতি ই যথেষ্ট ক্ষীপ্ৰ আছিলে, কিন্তু তথাপিতো আমি দেশৰ ভিতৰত যথেষ্টখিনি ইম্প্ৰুভ কৰাৰ পিছতো আমি দেশৰ ভিতৰত আটাইতকৈ যাৰ মেটাৰ্নেল মৰ্টেলিটি ৰেট আটাইতকৈ বেছি, অৰ্থাৎ প্ৰসূতিৰ মৃত্যু আটাইতকৈ য'ত বেছি, যিখন ৰাজ্যত বেছি হয়, সেই ধৰণে আমাৰ পৰিচয় চলি আছিলে। আমি যদি চাব যাওঁ 490ৰ পৰা 2018 আৰু 20 চনৰ যি SRS আছিলে, তাতে আমাৰ 195 লৈকে প্ৰতি লাখত প্ৰসূতিৰ মৃত্যুৰ হাৰ কমি আহে, কিন্তু তথাপিতো আমি দেশৰ ভিতৰতে আটাইতকৈ প্ৰসূতিৰ মৃত্যুৰ হাৰ সৰ্বাধিক হোৱা ৰাজ্য বুলি আমাৰ পৰিচয় আছিলে। যোৱা 2টা মাহত 2খন SRS বুলেটিন প্ৰকাশ হয়। এখন SRS বুলেটিন আছিল 2019 আৰু 21ৰ প্ৰসূতিৰ মৃত্যুৰ হাৰ, আৰু আনখন SRS যোৱা এসপ্তাহত প্ৰকাশ হৈছে 2020 আৰু 22ৰ SRS। 2019 আৰু 21ৰ SRSত প্ৰসূতিৰ মৃত্যুৰ হাৰ নিম্নগামী হৈ 167 পাইগৈ, অৰ্থাৎ 480ৰ পৰা আমি 167 লৈ আমি আহিবলৈ সক্ষম হওঁ। আৰু যোৱা 3 দিন আগত SRS বুলেটিন প্ৰকাশ হয় 2020 আৰু 22, অৰ্থাৎ আজি আমি 2025ত আছো। ইয়াৰ আপ টু ডেট বুলেটিন এতিয়ালৈকে প্ৰকাশ পোৱা নাই, কিন্তু 2020 আৰু 22ৰ SRS বুলেটিনত ৰাজ্যৰ প্ৰসূতিৰ মৃত্যুৰ হাৰ 125লৈকে নামি আহে। অৰ্থাৎ আমি যদি চাব যাওঁ যে 2006 চনত 480 প্ৰসূতিৰ মৃত্যুৰ হাৰেদি আৰম্ভ কৰি আমি যোৱা বছৰ কেইটাত, বিশেষকৈ যোৱা 2টা দশকত আমি ইয়াত 22লৈকে আছে, গতিকে 2টা দশক বুলি আমি ক'ব নোৱাৰো, কিছু কম। যোৱা 16-17 বছৰত ৰাজ্যৰ স্বাস্থ্য খণ্ডত হোৱা যিটো ৰূপান্তৰ, সেই ৰূপান্তৰে আমাক 125 প্ৰসূতিৰ মৃত্যুৰ হাৰলৈ আমাৰ ৰাজ্যখনক নমাই আনে। মই আগতে আপোনালোকক কৈছিলো যে ঐতিহাসিকভাৱে অসমতে আটাইতকৈ বেছি মেটাৰ্নেল মৰ্টেলিটি ৰেট আছিলে। 2019-21ৰ বুলেটিনত মধ্যপ্ৰদেশ আমাতকৈও নিম্নগামী হয়, অৰ্থাৎ আমি লাষ্ট বাট 1 হওঁ, আমাৰ এটা অংক আমি আগলৈ যাওঁ।
এইবাৰ আপোনালোকে জানি ভাল পাব যে MMR ক্ষেত্ৰত আমি অকল 125লৈকে নামি অহা নহয়, মধ্যপ্ৰদেশ, ছত্তীশগড়, উত্তৰ প্ৰদেশ আৰু উৰিষ্যাৰ দৰে বৃহৎ ৰাজ্যকো আমি পিছ পেলাই অসমৰ পজিশন অকণমান হলেও আমি ইম্প্ৰুভ কৰিবলৈ সক্ষম হৈছো। আৰু যদি এই প্ৰজেকশ্যনত আমি চাব যাওঁ যে যিটো ধৰণে অসমৰ হ্ৰাস পাইছে, যদি আপ টু ডেট SRS প্ৰকাশ হয়, তেতিয়াহ'লে আমি ভাবো যে আমি ডাবল ডিজিটলৈকে নামি আহিছো, তেনেকুৱা এটাও আমাৰ ধাৰণা হয়। মই আমাৰ স্বাস্থ্য খণ্ডৰ এই ৰূপান্তৰৰ ইউজুৱেলি য'ত শিক্ষা, স্বাস্থ্য আদিত পজিশন সলনি কৰা, সূচাংক সলনি কৰা, আন ৰাজ্যক পিছ পেলাই যোৱা অত্যন্ত কঠিন কাম, কাৰণ সকলো ৰাজ্যই সমানে লাগি থাকে আৰু যেতিয়া হিষ্টৰিকেলি ঐতিহাসিকভাৱে আমি বহুত পিছত থাকো, দেশৰ লগত 200% পাৰ্থক্য থাকে, তাত ইম্প্ৰুভ কৰাৰ বহুত বেছি সম্ভাৱনা নাথাকে। কিন্তু অসমৰ স্বাস্থ্য খণ্ডত এটা ডাঙৰ পৰিৱৰ্তন, ডাঙৰ ৰূপান্তৰ হয় আৰু মই ভাবো যে আৰু 2টা বা 3টা SRSৰ পিছতেই আমি ৰাষ্ট্ৰীয় সূচাংক আমি স্পৰ্শ কৰিব পাৰিম, কাৰণ এতিয়া ৰাষ্ট্ৰীয় সূচাংক আৰু আমাৰ মাজত 200ৰ গেপ নাই, 40-45ৰহে আমাৰ গেপ আছে, যিটো আগতে সাংঘাতিক ধৰণে আমাৰ গেপ আছিলে। মই আমাৰ হেল্থ কমিশনাৰ অশোক বাবু ডাঙৰীয়াক অনুৰোধ কৰিম যে মই কোৱা কথাখিনি এটা প্ৰেজেন্টেশ্যনৰ জৰিয়তে আপোনালোকক দেখুৱাব, কাৰণ এই ৰাজ্যখনৰ এটা ডাঙৰ সাফল্য আৰু মই ভাবো যে এই কোনে দিব এই সাফল্যৰ বিষয়ে জনতা বা ৰাইজ বা সাধাৰণ ব্যক্তি অৱগত হোৱা উচিত আৰু ই এক অসমৰ স্বাস্থ্য খণ্ডৰ এক স্বৰ্ণিম অধ্যায়। যোৱা কেইটামান বছৰত যি ধৰণে কাম হৈছে, ফলাফল আহিছে, মই আমাৰ অশোক বাবু ডাঙৰীয়াক অনুৰোধ কৰিম যে তেখেতে আপোনালোকক প্ৰেজেন্টেশ্যন আকাৰত এই কথাখিনি দেখুৱাব আৰু তাৰ পিছত এই ক্ষেত্ৰত আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে আমি প্ৰশ্নৰ উত্তৰো দিব পাৰিম। অশোক বাবু। সকলক নমস্কাৰ জনাইছো। অনারেবল चीफ मिनिस्टर हमारे देश में गर्भावस्था में जो माताएं हैं उनकी অনারেবল चीफ मिनिस्टर सर, অনারেবল হেলথ মিনিস্টার सर আৰু উপস্থিত মিডিয়া বন্ধুৰ সকল, মেটাৰনাল মৰ্টালিটি ৰেশিওৰ ওপৰত এটা প্ৰেজেন্টেশন আমি বনাইছো। মেটাৰনাল মৰ্টালিটি ৰেশিও আপুনি যদি ললে তো বেলেগ বেলেগ আমাৰ লগত ইনফেন্ট মৰ্টালিটি থাকে, চাইল্ড বার্থ রেট থাকে, এনেকুৱা বেলেগ বেলেগ ইন্ডিকেটৰ্স থাকে। দিস ইন্ডিকেটৰ ইজ সো ইম্পৰ্টেন্ট। আমি এতিয়া অনারেবল প্ৰাইম মিনিস্টাৰ ছাৰে ইয়াৰ ক্ষেত্ৰত কি কৈছে, হাউ ইম্পৰ্টেন্ট MMR ইজ ফৰ এনি স্টেট और एनी कंट्री, আমি অলপ শুনি লম। कभी कभी बहुत सताती है। हमारे देश में हर वर्ष लगभग 3 करोड़ महिलाएं गर्भावस्था धारण करती हैं, लेकिन कुछ माताएं प्रसूति के समय मरती हैं, कभी मां मरती हैं, कभी बालक मरता है, कभी बालक और मां दोनों मरते हैं। ये ठीक है कि पिछले 1 दशक में माता की असमय मृत्यु के दर में कमी तो आई है, लेकिन फिर भी आज भी बहुत बड़ी मात्रा में गर्भवती माताओं का जीवन नहीं बचा पाते हैं। गर्भावस्था के दौरान या बाद में खून की कमी, प्रसव संबंधी संक्रमण, हाई बीपी, न जाने कौन सी तकलीफ कब उसकी जिंदगी को तबाह कर दे। প্ৰথমতে আপোনাক কিছুমান প্ৰশ্ন আপোনাৰ সম্ভৱ উঠে, এইকেইটা অলপ ব্ৰিফলি মই ক'ব বিচাৰিছো। ফাৰ্ষ্ট, হোৱাট ইজ মেটাৰনাল মৰ্টালিটি ৰেশিও? মেটাৰনাল মৰ্টালিটি ৰেশিও আমি যেতিয়া ধৰোঁ, যদি প্ৰেগনেন্সি সময়ত বা প্ৰেগনেন্সিৰ ডেলিভাৰী হোৱাৰ পিছত 42 ডেজ ভিতৰত যিকোনো মাদাৰ ডেথ হ'লে আমি মেটাৰনাল মৰ্টালিটি হিচাপে ধৰোঁ।
মানে প্ৰেগনেন্সিৰ সময়ত কিবা ইনফেকশন হৈছে কিবা প্ৰব্লেম হৈছে সো তাৰ ক্ষেত্ৰতো কিবা ডেথ হলেতো আমি মেটাৰনাল মৰ্টালিটি হিচাপে ধৰো মেটাৰনাল মৰ্টালিটি ৰেশিও ক্যালকুলেট কৰাৰ কাৰণে সিম্পল ফৰ্মুলা এটা ইউজ কৰে out of 1 lakh live births যদি 1 লাখ যদি কেঁচুৱা জন্ম ললে তো how many mothers have died এটো এটা ইন্ডিকেটৰ এটো লোৱাৰ পিছত who actually measures the maternal mortality ratio apne যদি চালে তো this is one of the precise indicators entire world recognizes ইয়াৰ ক্ষেত্ৰত মই এটা কথা আপোনাক ক'ব খুজিছো আমি যিকোনো এটা ইন্ডিকেটৰ দিয়ক WHO ইয়াৰ মানাৰ আগতে এটা কারেকশন ফ্যাক্টর লগাই দিয়ে আপনি এনেকুৱা ক্যালকুলেট কৰিছে বেলেগ কান্ট্রি এনেকুৱা ক্যালকুলেট কৰে বলে একটা কারেকশন ফ্যাক্টর লগাই দিয়ে কিন্তু ম্যাটারনাল মর্টালিটি রেশিও যেহেতু রেজিস্ট্রার জেনারেল অফ ইন্ডিয়া who calculates maternal mortality ratio ইয়াতে as it is লয় আমি জি নাম্বার দিম এটো অ্যাকসেপ্ট কৰি লয় ইমান প্রেসাইজ সিস্টেম এটো ইয়াৰে মই আপোনাক 6টা পয়েন্ট ক'ব বিচাৰিছো First, it is published by one authority which is decided by an act. আমি এটা সার্ভে নহয় SRS মানে স্যাম্পল রেজিস্ট্রেশন সিস্টেম এটা সিস্টেমে দিয়ার নাম্বার এটো অ্যানুয়ালি পাবলিশ করা হয় প্রত্যেক বছর আর ইয়ার স্যাম্পল আপনি যদি চালে তো অ্যাপ্রক্সিমেটলি 8 lakhs is the sample size আপনি NFHS বেলেগ সার্ভে চালে তো अराउंड 2 lakhs হবে এটো 8 lakhs হবে এটো ডুয়াল রেকর্ড সিস্টেমত কাম করে মই আকৌ কৈ আছো এটা সার্ভে রেকর্ড নহয় রেজিস্ট্রার জেনারেলে দিয়ার সকলোৰে ANM এটা রেজিস্টার করে who has actually what has happened birth হইছে নে ডেথ হইছে নে তার পিছত এটা এজন সুপারভাইজারে আহি পেলা আকৌ চেক করে সো ইটস এ ডাবল কনফার্মেশন সিস্টেম এরর হওয়ার কারণে একো চান্স না থাকে ইটস এ কন্টিনিউয়াস ইনুমারেশন সিস্টেম ইট ইজ নট সার্ভে অ্যানুয়ালি একবার করে এটো হদায় হই থাকে আর এক বছর পিছত এটা রেজাল্ট দিয়ে এন্ড ইট ইজ ম্যাচ করে সার্ভেয়ার কি দিছে তার পিছত এনুমারেটর কি দিছে সুপারভাইজার কি দিছে ম্যাচ করে আলটিমেটলি পাবলিশ করে next step to whole after who measures maternal mortality ratio why it is important in the sense যদি কোনোবা maternal mortality ratio এটা health indicator হিসাবে ভাবিলে তো এটো মিছা it is a development indicator আপনি চাইছে sustainable development goals যদি ইউনাইটেড নেশনস যদি বনাই আছে 2030 এর ভিতৰত প্ৰত্যেক কান্ট্রি এটো অ্যাচিভ কৰিব লাগে বুলি যেতিয়া দিয়া আছে তেতিয়া ম্যাটারনাল মর্টালিটি রেশিও এটা ইন্ডিকেটর হিসাবে বনাইছে আপনি এটো যদি অ্যাচিভ নকৰিলে তো আপনি এসডিজি অ্যাচিভ কৰা নাই বুলি ধৰিব मतलब আৰু WHO কি কৈছে চাওক ইটস এ কি ইন্ডিকেটর ফর ম্যাটারনাল হেলথ এন্ড এফেক্টিভনেস অফ দ্য হেলথ কেয়ার সিস্টেম গোটেই হেলথ সিস্টেম আশা ভালদৰে কৰি আছে নে ড্ৰাগস পাই আছে নে গাড়ি প্রেগনেন্ট উমেন পাই আছে নে ডক্টরস আছে নে নার্স আছে নে গোটেই হেলথ কেয়ার সিস্টেমৰ এটা ইন্ডিকেটর হিসাবে আমি ধৰো বুলি WHO কৈ দিছে আৰু গভর্নমেন্ট অফ ইন্ডিয়া মিনিস্ট্রি অফ হেলথ কয় it is a quality and accessibility reflecting effectiveness of maternal health services so everybody internationally accepts MMR as one of the indicators which reflects the development of any state or any country next step to whole why mothers die এটো এটা ইম্পর্টেন্ট ফ্যাক্টর যদি কোনোবা টিবি হৈ পেলাই বিমাৰী হৈ পেলাই মৰিব পাৰিব কোনোবা কোভিড হৈ মৰিছে বাট why one healthy woman who is otherwise ভাল আছে চলি আছে বিয়া হৈছে তাৰ পিছত 9 মাহ ভিতৰত কিহৰ কাৰণে ন্যাচারাল ৰিজনৰ কাৰণে মৰিবলগীয়া হৈছে that means there is something wrong in the system maybe আমি ভালদৰে early detection কৰিব নোৱাৰলো হাই ৰিস্কত ভালদৰে ট্ৰিটমেন্ট দিব নোৱাৰলো আৰু একেতে মোবিলাইজ কৰি আনিব নোৱাৰলো আশা ভালদৰে কাম কৰা নাই এনেকুৱা কিবা কাৰণত কিবা ঘটনা ঘটিছে that shows the systemic failure maybe as honorable chief minister has said 480 mothers were dying for 1 lakh live births in 2006 that is a very I mean to say not a good system so high blood pressure আৰু কেতিয়াবা ইনফেকশন হৈ যায় হসপিটাল ঘৰতে ডেলিভারি হৈ পেলাই কেতিয়াবা ব্লিডিং হয় এনিমিয়া other medical conditions diabetes hypertension এনেকুৱা হৈ পেলাই মৰি যায় কেতিয়াবা অ্যাবর্শন হোৱাৰ পিছত ইনফেকশন হৈ পেলাই মৰি যাব মই এনে WHO পার্সেন্টেজেস দিছলো roughly 38 to 48% হেমারেজ হৈ যায় ব্লিডিং হৈ যায় ব্লাড ব্যাংক ঠিক নহলে তো টাইমলি ব্লাড না পালে তো মৰি যাব
enko different percentages of mothers are dying. So before presenting Assam's progress, how we moved from 2006 to 2024, this is the situation in 2006. Just I would like to highlight what was the situation in 2006. First, 480 same SRS जिटू आमाक एतिया रिपोर्ट दिसे 2006 2004-6 तीन बसरत मिलीप्लाई दिए हेकोत 480 बोली दिसे अपनी विश्वास करो आज ही तारीखोत अपनी गूगल मारी साओ the current 480 थाकिले तो that country those countries are Burundi, Congo, Gambia and Kwa. Assam situation in 2006 was like that. Numbers say like that. Africa jikuno iman bhal dore develop nuhuar countries kiman MMR ase 2020-21 ot apne Google mar le to 480 500 range hot take. That means Assam situation was not so good in 2006. यदि सीएम सारे हमार प्रोग्रेस और कदा कोई प्ले बेलेक स्टेट और पीस वाले मारी प्ले हमें आगत आइसु बोली कोई ऐसे माने दिस इज अ फिनोमिनल जर्नी बुझी that one has to say. Then birth rate 25.0. That means out of 1000 population there are 25 births. That is very high. TFR 2.9. TFR total fertility rate अपना 2006 और कदा मैं अपना के एक्सप्लेन करूँगा बिसार ले तो TFR is simply दो जन मिली पिलाई किमान चिल्ड्रन प्रोड्यूस करिया से वाइफ हस्बैंड लोरा सुवाली 2:2 होले तो पॉपुलेशन स्टेबल ताकिबो केतियाबा अलग डेथ्स हो जाए 2.1 होले तो स्टेबल होबो बट एट द टाइम वी आर रनिंग 2.9 मतलब 2 persons आर प्रोड्यूसिंग 3 चिल्ड्रन मतलब पॉपुलेशन इज इंक्रीजिंग एवरी ईयर हॉस्पिटल एटा बना ले अपना अराउंड 50% अपना नेक्स्ट 5 years तो इंक्रीज करबो ही लगे दैट इज द सिचुएशन. So there is no control on pregnancy and the deaths, and there is no control on population also. It is going at 2.9. That means almost wife and husband are producing 3 children. 2.9 means. And low institutional delivery. 22.4% only pregnant women are going to hospitals. Mane ki? Mo eta coin jodi task kor le to 50-50 poribo. Kintu 22.4 madle ki? Only 22.4%. माने 1/4 of pregnant women only are going to hospital for delivery. माने probability कोई कम माने hospitals आसे तीनिटा मेडिकल कॉलेज आसे किस मान ताते गोई आसे मतलब मोई काइन टास्क कर ले 50-50 होबो लागे किंतु 22 होई आसे मतलब health system is not in a good shape in 2006 and low number of service providers. आमी हमारे efforts होत कोई दिन how many PHCs were there, how many medical colleges were there, are they sufficient or not, हमार जर्नी तो अपना दिखाबो कुजिसो. No referral transport, निजे निजे मानु आहिबो लागे हॉस्पिटल डिलीवरी की बा मैं हिमरेज हाइपरटेंशन एकटा दिखाइसो राती ब्लीडिंग स्टार्ट होइसे निजे जुने आहिबो हॉस्पिटलोत she can survive otherwise मरी जाबो एतिया अपनी जी सिस्टम साई आसे 108 फोन कर ले तो 24 minutes होत एवरेज होत आहिबो लागे ए सिस्टम एतिया नासिले. Then medical colleges etc. You know there are only 3 medical colleges and they are absolutely insufficient. So overall 2006 this is our situation which is I can call it is not so good and suboptimal situation. Sir more lagad 10 minute aase nahi sir dhiman fast koi sir. Then 2004 comparison apni sale to just we took one of the developed states, Kerala, as an example. We are running at 480 deaths per 1 lakh live births. India is 254 and Kerala is was around 95. That means there is a big gap. As Honorable CM Sir has said that it is approximately 230 ranks different. Then how we have progressed from this situation, infrastructure, HR, service provision, etc., etc. One by one अपना दिखाबो कुजिसो. First medical colleges. It is very difficult to create one medical college and who can produce more professors and more doctors. Now from that situation we have moved to 13 medical colleges. Aru 10 2 basro tahi ase. Then district hospitals they have increased from 17 to 22. Aru basic increase hoise ekita medical college hote absorb hoi goise. Community health centers 100 to 221. PHCs 610 to 1017 and sub-centers from 4,500 to 4,875.
Then next HR যেটো সেন্টার সত আপনি যদি সালে তো who can provide the services আমি এটা ইম্পর্টেন্ট শব্দ ইউজ করো comprehensive emergency obstetric and newborn care এটো নরমাল হসপিটাল হিসাবে নহয় যদি যিকোনো কিবা প্রবলেম হইছে ব্লিডিং স্টার্ট হইছে রাতি এদিনা এবং who can give the emergency care apni sailok etia we are having 98 centers across Assam in which 84 FRUs are there 13 medical colleges tatu etu pai ayurvedic college ase and every district now we have one comprehensive emergency obstetric and newborn care. Then coming to the HR, if you see our progress, now we are having 5,700 plus doctors, staff nurses are 7,419, ANMs are almost 10,000. We have CHOs, Ayushman Arogya Mandirs, 3,200 are running, paramedical staff are approximately 8,000, and there are adequate paramedical and other staff. And this human resource apni sale to approximately our medical colleges are producing 1,600 medical seats, PG seats have increased to 722, nursing in public sector are 1,600 and 1,100 and plus nursing seats in private sector, and these are providing us the continuous source of supply to fight with MMR. Then grassroots level functionaries eti ami tolor pora uprot eta ashas যদি 2006 ত আমি আশা সিস্টেম আরম্ভ করেছো now we are having 33,000 of ashas এবিলাকে নিজর কমিউনিটি নিজর কথা পাতি পেলাই লই আনিব আর asha supervisors are 2,000 and they are extremely helpful in reducing IMR and MMR and incentives ashat apni sale to 2017 and 24 ami compare koriso it is almost double. That means more pregnant women are coming to the hospital, asha are claiming more money from the government for their services. Then institutional deliveries moi alap agote refer korisu approximately 23% institutional deliveries were happening at that time. Apne etia saok 100% institutional deliveries and all delivery points at all levels established kora hoise, home delivery pocket jot ase to come koraislo and free treatment JSS ke everything is free for deliveries and Janani Suraksha Yojana tokao pabo apni saok 84% etia NFHS official survey mate or it further improve hoi pelai amar 97% loke paise latest etu apni saok number of home delivery pockets agote 408 asil আমি প্রত্যেক ঠাই ঠাইতে আশা এনে মোবিলাইজ করার কারণে এতিয়া বহুত কাম হই পেলাই 56 লয়কে পাইছে আজি তারিখ লয়কে 25th और institution deliveries are 97%. আমি 23% এর পর স্টার্ট করেছো now 97% of women come to the hospitals for having institutional delivery. Then service delivery quality apni sale to you can see that early register of pregnancy it indicates how much efficient we are. First trimester, that means agent pregnant woman kami register koribo lage to first 3 months that is first trimester boli kom tar bitrote ami eketo ami jani pelai register korle to baki system set hoye jay bp measure kore hemoglobin measure kore apni amar efficiency ekbar saok 94% of registration pregnant women we are doing in first trimester. My ashas are very alert. They get to know in the first 3 months itself. Generally, second month, third month of holeo registration hoy ase. Then high risk pregnancy ami screen kori asu and minimum 4 checkups majote hobo lage. Amar 4 ANC coverage is 92%. Ami first month pregnancy er pora 9th month lage 4 times contact with asha logot ahi ase. Aru free diagnostics, everything free drug services ekita pai ase. Drugs and diagnostics are one of the important things in this journey. You can observe that we are now, we give every drug free of cost and it's generic drugs and they are available. Apna referral service apni sale to, eto CM sir inaugurate korar. 108 emergency services we have 2008 or pora start hoise. Sare 1.5 decades sare health minister asil. Sare upro to moi sare ki korise moi eta slide ami banaislo. Ambulances 793 they are running. Our average response time is 24 minutes.
Pregnant women call kori ahibo, ako ami drop kori asu. Boat ambulances, Sara area service dibulai 7 boat ambulances. And there are 649 patient transport vehicles ami pratyek tea garden of recently diya hoise. Tea garden uprot apni it is sabo parbo, they women they keep on working till delivery. Ami last 6 months apni kamot jabo na lage, bhaldare gharote bohi nutritional khana lobo lage boli 15,000 rupees ami diyasu. Etia loike 1,50,700 pregnant women ke to diya hoise 15,000 rupees. Etia loike ami 150 crores direct benefit transfer directly eketor account hote ami potayasu. और टी गार्डन कारण स्पेशली एमएमयू मोबाइल मेडिकल यूनिट्स और प्रत्येक टी गार्डन हॉस्पिटल ड्रग्स दिया होइसे और आयुष्मान आरोग्य सेंटर खुलिसलो और लास्ट पॉइंट अपना अवगत करबले खुजिसो 54 डॉक्टर्स इन टी गार्डन हॉस्पिटल्स एटू रिसेंट स्टेप एटू कुनुबा टी गार्डन आमी डॉक्टर टका दिम अपनी आमाक दिबो बोली कोले तो आमी ताते पोस्ट करि आसो दे आर मेकिंग पेमेंट नॉट ओनली दिस वन अदर हार्ड टू रीच एरिया सारा एरियास हो तमार आरु mobile medical unit soli ase 130. There are 15 boat clinics. They are also providing the services. Aru real time monitoring. Amar NHM mo to 2 days back or slide loislo. You can see the date also here that shows 18th. At a death hole to infant death hoise ne maternal death hoise ne amak alert ahi jay. Ami naam ene ami hide kori rakhisu. NHM at a portal soli take jikunu death at a hole to loge loge ami gompam. आरु डेली मॉनिटरिंग होय आरु करेक्टिव स्टेप क्योर करने मिस्टेक होय एकेटा आमी लय दो ए स्लाइड अपना लोको खोकलत कोबो कुजिसो मैं आगते एमडी एनएचएम 10 years back I was MD NHM CM sir health minister asil tar agor pora CM sir aru 7-8 years agote health minister asil प्रत्येक स्टेपत इंफ्रास्ट्रक्चर लागेने machines लागेने patient और लगत गोई पिलाई सॉरी प्रेग्नेंट वुमन और लगत गोई पिलाई কি সমস্যা হইছে কেনকো আহিছে টকা কিমান খরচা হইছে গই হুদার এটু পিএম স্যার ইনাগ্রেট করি আছে হেলথ মিনিস্টার স্যার জয়েন করার পিছত অশোক সিংঘল স্যার রিপিটেডলি যায় গই পেলাই হুদে আর ড্রাগ ডেলিভারি সিস্টেম মই এটা কথা কম 1% ড্রাগ শর্টেজ হলে তো লগে লগে আমি ডিপার্টমেন্টত অলপ হলনি হয়ে যায় সিএম স্যার হুদিব 1% ড্রাগস কিওর করনে শর্টেজ হয়ে আছে Now our efficiency rate to CM sir nije inspect kori ase drugs and establishment system. So pratyek level of monitoring, support, designing programs, pratyek etrot CM sir or guidance or monitoring or karne etu korbo parisu. A maternal death review apna koislo. Ami office hote koru. Amar eta format ase. NHM hot blink huar loge loge 1 week bitrot gharat kunba jabo. Amar karne format eta fill up koribo. কেনকবা ডেথ হইছে কিওর কারণে হইছে কোত প্রবলেম হইছে গুটে আমাক রিপোর্ট দিব প্রত্যেক মা আমি বহি পেলাই আর কেনকবা কারেক্ট করব পারো এটা আমি নেক্সট কারেক্টিভ স্টেপস আমি লই থাকো দেন one thing we have to mention they are not specifically social health schemes no hoy but there are other programs you can see that NFSA program nutrition support program drinking water sanitary latrines adolescent support programs ये गुटे गिटा अमार कारने कंट्रीब्यूट करसे MMR रिड्यूस करबोलय आरु टीनेज मैरिज जिटू सीएम सर टफ स्टैंड जिटू लइसे चाइल्ड मैरिज एक्ट और उपरोत अब अपना केटा स्लाइड आमी दिखाबो बिसारिसो देयर आर 3 पैरामीटर्स आमी जिटू लो टीनेज मैरिज टीनेज प्रेगनेंसी टीनेज डिलीवरी एटू अमार NFHS होता है फर्स्ट इज टू स्टॉप इफ एट ऑल मैरिज इज गोइंग टू हैपन बिफोर टीनेज अपनी साओ 2023 फेब्रुआरी पोरा सीएम सर लोअर स्टैंडर्ड के त्रोत इट इज अनइमेजिनेबल आगोते हमार 15% एटू सोलिया से विथ वन सिंगल स्टेप गुटे के टॉप 33% रिड्यूस हो गइसे कुनबा कोई आसे कुनबा को परबे एतियाव 10% सोलिया से ने बोली दिस फिगर इज स्लाइटली टीनेज मतलब 19 year और पोरा प्रेग्नेंट होले तो दैट इज लीगल लेट अस नॉट कंफ्यूज बिटवीन मैरिज एंड टीनेज प्रेगनेंसी So approximately I calculate kori aso aji I case kita kiman book koriso aso roughly it is happening at 5% now. So something is 15% one step that has fallen down to 5% that you can call it 75% improvement. अगर तो अपना कोइसलो abortion कर ले तो 33% risk आ ही जाए maternal mortality
কিন্তু that risk is reduced by 75%. Now apni etu trend যেটো just now honorable chief minister has mentioned, this is the mobility. This slide is important. Yes, you can see we started something not so good, that is the polite word. We started with 480 mmr. 480 pregnant women were dying per 1 lakh live births. India 254, and Kerala ene apna keta developed state hisabe dislu, they were at 95. You can see the journey, the way the slope in which the graph has moved in Assam from 480 to 125. We are no more the worst state. There are Madhya Pradesh, Odisha. If you compare Assam decline, no state has achieved such sharp decline during this period. Sobore komise, but Assam started with 480, today it is 125. Baki komise olop olop, but we have established the sharpest decline. Aru eta hekote apna aru eta slide dikabo kujisu. That is how strong our systems are. Every state is tested by COVID. Every state is tested, their existing systems are tested. 2 years, 2020, 2022 loike ami 2 basar loislo, where the COVID is highest. Apni sao Assam decline total in this 2 years is 36%, and Tamil Nadu is 30%. Somebody says south of Tamil Nadu bahut bal. Maybe COVID ahi pela hilai dise gute system, asha ANM vaccination ot lagi se, hospitals ot kiba changes hoise, beds occupied hoise. Assam or decline sao in these 2 years our decline is 36%. Jikunu state of in entire India, nobody could show that much of decline during the COVID. And moi yate duta point kobo kujisu. One is the percentage, that is 36% our highest, and the point wise our reduction is 70. The next highest is Bihar, Haryana, Ebelakor, around 27, 21, 22 enko hoise, but ours is 70. This much of decline, this much of percentage. Imagine korbo nuarbo how strong our systems are. The visionary leadership of CM sir in 1.5 decades, the systems are set up in a such a way. Enter WHO, United Nations, Government of India monitor kore ase, enko indicator of phenomenal achievement Assam achieve koribo parise. Then apni sawak tolot -14, -16 enko ase, mane ebela kor MMR bari goise. COVID ahi ek bar hilai dile to mane apni tolot sawak kisman negative percentage ase. Not to name Telangana, Odisha, belag state ot ase, tar percentage 16%, -16, -14, -9 mane ki. Matlab negative improvement. Negative improvement means MMR bari goise ebela kor. When Assam is doing phenomenally well, even the established states also, they failed during the COVID. That's all from my side, and we know there is a lot of 125 pora agotami aru improve koribo lage. Honorable Chief Minister a budget to eta notan program budget to announce korise IMR MMR aru kam koribo lage, kenko koribo lage boli, NHMR pora toka ahi ase, ami state budget or pora ami lagi koribo lage boli. ইয়ার পিছত আমি কিছুমান বস্তু আমি লৈ আছো. Sorry. One is certainty, সকলকো টাইমত পাব লাগে. Second is quality, কেতিয়াবা বিপি মেজার করতে কোনবা গলত দিব পারব, কিউর কারণে হয়ে আছে, ডাবল চেকিং রাখিব লাগে, নহলে তো প্রেগন্যান্সি ইনডিউসড হাইপারটেনশন কেসেস মিস হয়ে যায়. এন্ড টাইমলি সার্ভিস, আমি ফিজিক্যাল প্রোগ্রেস, ফাইনান্সিয়াল প্রোগ্রেস আমি চাই থাকো, কেতিয়াবা টাইমলি প্রোগ্রেস কালমে না রাখো. এতিয়ার পরা আমি হেলথ ডিপার্টমেন্টত টাইমলি প্রোগ্রেস রাখি আসো. এই প্রেগনেন্ট উমেন এ টাইমত এটু হব লাগে, হইছে না নাই, নহলে তো কোনবা এ কাম এক হপ্তাহ ভিতৰত কৰাব লাগে, এনকো সিস্টেমত আমি এন্টার করি আসো. উই নো 125 স্টিল আরো কাম আছে. So আমি কাউন্সেলিং আর ম্যান্ডেটরি আল্ট্রাসাউন্ড কেতে আমার আল্ট্রাসাউন্ডস এতে अराउंड 70-80% তত চলি আছে. সো কিছুমান আল্ট্রাসাউন্ড করলে তো কিছুমান ইম্পর্টেন্ট ক্রাইটেরিয়া আমি গম পাম, সো আরো ভাল ধরে ট্রিটমেন্ট দিব পারো. আর ডেলিভারির পিছত কেয়ার, বিকজ দ্য ডেফিনিশন ইজ ইভেন আফটার 42 days ডেথ তো এমএমআর হিসাবে কাউন্ট হয়. সো পোস্ট ডেলিভারি কেয়ারের উপর তো আমি কাম করব লাগে, এর উপর তো কাম করি আসো. থ্যাংক ইউ ওয়ান এন্ড অল. থ্যাংক ইউ স্যার.
So, আপোনালোকে presentation to চাই দেখা পালে that that was a phenomenon journey from 480 to 125 being the last stage. আজি আমি মধ্যপ্ৰদেশ, ছত্তীশগড়, উত্তৰ প্ৰদেশ, উৰিষ্যাৰ দৰে ষ্টেটক আমি পিছ পেলাব পাৰিছো। আৰু যদি আপোনালোকে এই জাৰ্নিটোক ভাৰতৰ যিকোনো ষ্টেটৰ লগত কম্পেয়াৰ কৰে, this is the sharpest decline ever achieved by any states in our country. এতিয়া আমি ইমান ক্লোজত আহি গলো যে চাইল্ড মেৰেজক আঘাত কৰাৰ পিছত আমাৰ টিনেজ প্ৰেগনেন্সি আৰু মেটাৰনেল মৰ্টেলিটিত আৰু বেছি শাৰ্প ডিক্লাইন আহিব। বাট দিছ ষ্টাডি ইজ প্ৰায়ৰ টু আৱাৰ এটেক অন চাইল্ড মেৰেজ। তানে 125 আমি তেতিয়া পাইছো যেতিয়ালৈকে চাইল্ড মেৰেজৰ ওপৰত আমাৰ কোনো একশ্যন হোৱা নাছিল। গতিকে উই কেন ইজিলি এন্টিচিপেট that in the next SRS যিবিলাক আহিব তাত আৰু আমি surface decline দেখা পাম, and Assam will enter into that privileged league যাৰ নেকি maternal mortality is below the national average. আৰু মই ভাবো যে in next 2 years achievable, and in fact যেতিয়া আমি কথা পাতি আছো I believe that by this time we have achieved that, because this is a report of 2022. আমি কথা পাতি আছো 2025ত। লাষ্ট 3 বছৰত ইয়াতকৈ বেছি কাম হৈছে, পাৰ্টিকুলাৰলি স্পেচিফিক এৰিয়া যে টিনেজ প্ৰেগনেন্সিৰ ওপৰত, যে 18 বছৰৰ কোনো ছোৱালী মাক নহওক তাৰ কাৰণে আমি যিমান কাম কৰিছো এইটো এচিভমেন্টত তাক ৰিফ্লেক্ট কৰা হোৱা নাই। দিছ ইজ প্ৰায়ৰ টু ডেট। আপোনালোকক ডক্টৰ অশোক বাবুৱে কৈছে যে কোভিডৰ সময়তো আমি নিৰন্তৰ ইম্প্ৰুভ কৰি আছিলো, আৰু আজি সেই কাৰণে আমি এটা নতুন আইডেন্টিটি, যে আগতে MMR আটাইতকৈ ক'ত বেছি অসমত, সেই আইডেন্টিটিৰ পৰা নিগেটিভ আইডেন্টিটিটোৰ পৰা আজি আমি আঁতৰি আহিব পাৰিলো। এতিয়া ডাঙৰ ডাঙৰ ৰাজ্যকো আমি পিছ পেলাইছো, আৰু সি আমাৰ গোটেই সিস্টেমটোক এটা নতুন শক্তি দিব। Just to as a future roadmap, কালি মই আমাৰ মিটিঙতো কৈছিলো যে আমাৰ নেক্সট 5 years লক্ষ্য হ'ব যে অসমৰ প্ৰতিটো সমষ্টিতে starting with a FRU, ফাৰ্ষ্ট ৰেফাৰেল ইউনিট, আমি যদি একোখনকৈ 100 বেডেড হস্পিটাল কৰিব পাৰো, আৰু সেই হস্পিটালখন যদি বাকি গোটেই হস্পিটালৰ নিউক্লিয়াছ হৈ পৰে, আৰু এই 100 বেডেড হস্পিটালখনত আমি যদি সকলো সুবিধা উপলব্ধ কৰোৱাব পাৰো, নাইট সিজাৰেন, ৰাতি হলে ৰাতিয়ে সিজাৰেন হ'ব, এই ধৰণৰ ব্যৱস্থা কৰিব পাৰো, দেন প্ৰবেবলি আমি টপ 5-6ত আমি সোমাই যাব পাৰিম। আমাৰ স্বাস্থ্য মন্ত্ৰী ডাঙৰীয়া এতিয়া এটা কাম কৰি আছে যে তাৰ যিটো প্ৰত্যেক সমষ্টিত 100 বেডেড এখন হস্পিটাল হওক, তাৰ বুনিয়াদ এটা নিৰ্মাণ কৰিব লাগিব একোখন FRU কৰি পেলাই। আজি আমাৰ অসমত 84টা স্থানত FRU আছে, কিন্তু 54 সমষ্টিত আমাৰ FRU নাই। 3খন FRU আমি যোৱা এটা মাহত এক্টিভেট কৰিছো, আৰু এতিয়া আমাৰ সিংগল মোষ্ট কনচেন্ট্ৰেশন হৈছে আৰু 51খন FRU বনোৱা। আৰু যদি 51খন আমি FRU কৰিব পাৰো, দেন তাৰ পৰা আমি 126 সমষ্টিত 126খন আমি 100 বেডেড হস্পিটাল বনাব পাৰিম, আৰু ডিস্ট্ৰিক্ট হেডকোৱাৰ্টাৰত একোখন মেডিকেল কলেজ। দেন ইট উইল বি ওৱান অফ দ্য ৰবাষ্ট হেল্থ কেয়াৰ চিষ্টেম হ'ব ইণ্ডিয়াৰ ভিতৰতে, আৰু মই ভাবো যে বাই 2029 আমি ইয়াক এচিভ কৰিব পাৰিম। মই আজি আপোনালোকক লগ পোৱাৰ উদ্দেশ্য এইটোৱে যে আমাৰ ৰাজ্যত সোশিয়েল সেক্টৰত ইমান ডাঙৰ এচিভমেন্ট আমি কেতিয়াও পোৱা নাই। The credit is due to our medical fraternity, আমাৰ ডক্টৰ, আমাৰ চিকিৎসক, আমাৰ নাৰ্ছ, আমাৰ আশা, আমাৰ গোটেই হেল্থ কেয়াৰ সিস্টেমত কাম কৰা প্ৰফেশনেলছ, ল্যাব টেকৰ পৰা আৰম্ভ কৰি একেবাৰে ৱাৰ্ড বয় ৱাৰ্ড গাললৈকে মই সকলোকে আমি ধন্যবাদ জনাইছো। SRS 2020 যিখন বুলেটিন প্ৰকাশ হল, সি আমাৰ ইমান দিনৰ
কষ্ট আৰু একাগ্ৰতাক স্বীকৃতি দিছে. This is a national and international recognition because SRS is accepted as a internationally accepted documents. গতিকে মই সকলোকে ধন্যবাদ জনাইছো আৰু এই ক্ষেত্ৰত যদি আপোনালোকৰ কিবা সুধিবলগীয়া আছে আপোনালোকে সুধিব পাৰিব আৰু আদাৰৱাইজ অলসো আমাৰ যেটো বুলেটিন আছে বা আমি যেটো ৰিটেন এটা আমাৰ হ্যান্ডআউট আছে সেইটো আপোনালোকক আমি দি দিব পাৰিম. মুখ্যমন্ত্ৰী ডাঙৰীয়া এইটো অসমৰ কাৰণে সঁচাকৈ এটা ডাঙৰ এচিভমেন্ট হয় কিন্তু এই যিটো মৃত্যুৰ হাৰ আছিল সেই মৃত্যুৰ হাৰটো চৰকাৰী হাস্পতাল আৰু প্ৰাইভেট হাস্পতালৰ মাজত ভাগ কৰাৰ তেনেকুৱা পৰিসংখ্যা আছিল নেকি? ইয়াতে যেতিয়া মৃত্যুৰ হাৰ আছিল 2005ত তেতিয়াতো চৰকাৰী প্ৰাইভেট হস্পিটাল নাছিলে অসমত. তেতিয়া গুৱাহাটীত অকল ডাউনটাউন আৰু জিএনআৰসি আছিলে. গতিকে আমি যেটো পিৰিয়ডৰ কথা কৈ আছো সেইটো পিৰিয়ডত কোনো প্ৰাইভেট নাৰ্ছিং হোম তো অসমত নাছিলে. এতিয়াৰ সংখ্যাখিনিত কিবা তেনে তথ্য আছে নেকি? এতিয়া যেটো ইনষ্টিটিউচনেল ডেলিভাৰী বা মেটাৰনেল মৰ্টেলিটি দিস achievement is 90% in government sector. কাৰণ মানুহৰ প্ৰসূতি জন্ম দিয়া বা আমাৰ হেলথ কেয়াৰত যেটো জন্ম মৃত্যু হয় ম্যাক্সিমাম গভৰ্নমেন্ট হস্পিটালতে হয় কাৰণ নাৰ্ছিং হোম বিলাকত মানুহে সন্তান জন্ম দিব নাযায় একেবাৰে প্ৰিভিলেজ মানুহখিনিহে যায়. আৰু ইয়াত যদি আপোনালোকে চাই যে this improvement has mostly come from the rural sector. গ্ৰাম্য অসমৰ পৰা. কাৰণ গ্ৰাম্য অসমতে প্ৰসূতিৰ মৃত্যুৰ হাৰ আটাইতকৈ বেছি আছিল চৰ অঞ্চল টি গাৰ্ডেন অঞ্চল. ইয়াত আপোনালোকে আৰু দেখিছে যে যেতিয়া স্বাস্থ্য খণ্ডৰ উন্নতি হয় তাত কেইবাটাও ইন্ডিকেটৰে দেখা দিয়ে. TFR যেটো 2.9 আছিল today it has become 2.1. তাৰমানে অসমত এভাৰেজ এতিয়া মানুহে দুটা সন্তান জন্ম দিয়ে. আগতে 2.9 মানে তিনিটা সন্তান আছিলে. সো along with the journey on MMR গুটে হেলথ সেক্টৰটোৱে ইয়াত ইমপ্ৰুভমেন্ট হৈ গল. আগতে হস্পিটালত প্ৰসূতিৰ জন্ম আছিল 22%. তাৰমানে 100টা যদি সন্তান জন্ম হয় 22টাই হস্পিটালত জন্ম দিয়ে. আজি this percentage is almost 97%. তাৰমানে 97% মহিলাই আজি হস্পিটালত জন্ম দিয়ে. থাৰ্ড এই এচিভমেন্ট আহাৰ আন এটা কাৰণ হৈছে ডিক্লাইন ইন পপুলেশ্যন. কাৰণ যিমানে এতিয়া শিৱসাগৰ চৰাইদেউ যোৰহাটৰ দৰে হস্পিটালত খালি থাকে শিশুৰ জন্ম সংখ্যা কম হৈ যোৱা কাৰণে আগতকৈ জন্মৰ সংখ্যাটোৱে কমি গৈ আছে বিকজ ফাৰ্টিলিটি ৰেট হেজ কাম ফ্ৰম 2.9 to 2.1. আৰু ইয়াৰ প্যাৰেলেলি যদি আজি আমি IMR ডিসকাস কৰা নাই কাৰণ লেটেস্ট আৰু অলপ ডেটা ওলাব বাকি আছে NFS ৰ সাৰ্ভে চলি আছে. ইনফেন্ট মৰ্টেলিটিও আমি এই সময়ছোৱাত 68 পৰা 32 লৈকে কমাইছো. এইটো হল সাৰফেস ডিক্লাইন. যদিও আজি আৰু ইনফেন্ট মৰ্টেলিটিটো অসম লাষ্টত আছিল কিন্তু আজি IMR ৰ ক্ষেত্ৰতো অসমে উৰিষ্যা উত্তৰ প্ৰদেশ ছত্তীশগড়ক আমি পিছ পেলাই we are just improving. আগতে আমি ইমপ্ৰুভ কৰিলেও আমি যেনে তেনে লাষ্টতে থাকোগৈ. But now we are in that momentum যে এতিয়া আমি ইমপ্ৰুভ কৰাৰ লগে লগে এখন ৰাজ্যক আমি পিছ পেলাই যাওঁ. গতিকে যেটো অসমে যেটো এটা মোমেন্টাম ইমান দিন বিচাৰি আছিল সেই মোমেন্টামটো এই বছৰৰ পৰা আমি ইনফ্যাক্ট লাষ্ট SRS ৰ পৰা আমি পাব আৰম্ভ কৰিলো যেতিয়া লাষ্ট পজিশনৰ পৰা উই বিটেন মধ্য প্ৰদেশ. আৰু এতিয়া প্ৰত্যেকবাৰ SRS ওলাবতো আমি এখন দুখন ষ্টেটক পিছ পেলাই গৈ থাকিম. সো দ্যাট মোমেন্টাম ইজ নাও উইথ আস. ইমান দিনে যেটো মোমেন্টাম আমি বিচাৰি পোৱা নাছিলো. আৰু ইয়াৰ কাৰণে অহাবাৰ যেতিয়া SDG ৰিপৰ্ট আহিব SDG টো আমি আকৌ ইমপ্ৰুভ কৰি যাম বিকজ MMR is a important indicator in SDG. Same period. This is the we are just presenting you journey of NHM. When NHM was started and today. So 480 pra we come down to 125 in MMR. IMR we came down from 68 to 32. Aru
Institutional delivery, we went up to 22% to 97%. So all the three indicators we achieved during the period of NHM. So credit to iman dangor eta systemot credit apuni kono pinpointed credit koribo nware. Yat asar contribution ase, doctor contribution ase, better road bonuar karne contribution hoise, better dolong bonuar karne contribution hoise, better education improve hoar karne contribution hoise, better medical college hoar karne contribution hoise. This shows Assam strength on the social and economic sector. MMR is not only a social indicator, it is also an economic indicator. Tar mane etia manuhor arthik bhabeo manu shaktiশালী hoise. So this apuni jodi koy je omuk byakti jon omuk manujon omuk gaon khonor karone hoise, that is not true. This also shows Assam development journey. Aru ami jeto period capture korisu to represent a jeneke apuni eta manuhok dekhuabo lage je last 2 years, last 5 bochor. So we capture the situation day of NHM till today. Kintu jetia manuhor health indicator barhe tetia apuni eitu bujibo je manuhor calorie consumption o barhise. Tamane economically also state has increased. Yate these are factors which shows that Assam is now in path of progress. Jetialeke apuna rasta ghat sob bhal hol, kinu IMR MMR nobo bhal nohualeke etu bujai je income to ghoroleke aha nai. So income to kabar hatot ase. But this shows that now income is distributed among tea garden, among shore area, among hilly area. So it shows a picture of a healthy Assam. Not healthy means not only from health point of view, a healthy Assam in macro sense. Aru sobse dangor kotha je eke samoyete bahut state journey to arambho korisil, কিন্তু অসমৰ দৰে সাৰফেস ডিক্লাইন কোনেও দেখুৱাব পৰা নাই। চাহ বাগিচাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সফলতা পোৱা গৈছে বুলি অনুভৱ কৰে? ইয়াত আৰু আমি এতিয়া আমি ভাগ কৰিব নোৱাৰিম চাহ বাগিচা কোনটো। 125 জেনাৰেলি ফৰ আসাম, ফ্ৰম 480 to 125। So এতিয়া পকেটস বিচাৰাটো বেলেগ। আমাৰ যদি NHM ৰ ডাটাবেছত থাকে কোন জায়গাত কিমান মানুহ ঢুকায়, so that data is available। কিন্তু এই 125 টোৱে সামগ্ৰিকভাৱে ৰাজ্যখনক বুজাইছে হদিয়াৰ পৰা ধুবুৰী। আগতে 480, এতিয়া 125। থ্যাংক ইউ। আপোনালোকক এটা ৰিটেন हैंडआउट এটাও দি দিব। भारत सरकार ने SRS का बुलेटिन पब्लिश किया है 2020-22 का। इस SRS बुलेटिन में असम का मैटरनल मोर्टेलिटी 125 दिखाया गया है। जब हम लोग नेशनल हेल्थ मिशन असम में शुरू किए थे उस समय हमारा मैटरनल मोर्टेलिटी 480 थे। ड्यूरिंग द NHM पीरियड हम लोगों ने मैटरनल मोर्टेलिटी 480 से 125 तक लाने में कामयाब हुए। और एक यहां में इंपॉर्टेंट बात ऐसा ही है, MMR का दृष्टिकोण से असम देश का सबसे खराब प्रदेश थे, लेकिन आज हमारा MMR मध्य प्रदेश, छत्तीसगढ़, उत्तर प्रदेश, उड़ीसा जैसा प्रदेशों से अच्छा हुए हैं। और जैसे हम लोग का असम में हेल्थ सेक्टर को इंपॉर्टेंस दिया जा रहा है, मैं मानता हूं कि अगली SRS बुलेटिन में हम और कोई प्रदेशों को पीछे करने में सफल होंगे। Not today. Thank you.